보세요. 와서 먹죠? 조금씩 쪼아 먹어요. 병아리인데 계란 노린자에 그 찬물을 조금 같이 섞어서 준 거죠. 그러니까 건조하지 않게 해서 준 거예요. 와서 조금씩 쪼아 먹습니다. 어제 태어났는데 지금 먹고 있어요. 웬일입니까? 우와, 와서 먹고 있네요. 잘 먹죠? 따뜻하게 해서 주시면 될 듯 해요. 어제 태어났는데 다음날 먹다니 신기한 일이네요. 무지 건강한 것 같네요. 택배로 받았지만 바로 낳은 알이 훨씬 건강할 듯 해요. 어제 저녁에 태어났죠. 근데 바로 지금 모유를 먹고 있네요. 뭔가 호기심이 있고, 여기는 이제 찬물하고 이제 온도 습도를 맞추기 위해서 저렇게 넣어놨고요. 37도, 58%네요, 습도가. 50% 이하로 안 떨어지면 되실 듯 해요, 습도는. 무지 건강하게 잘 먹고 있습니다. 제일 좋아하는 계란 노린자. 으깨서 그냥 주시면 빡빡하니까 저는 이제 찬물하고 살짝 개어서 줬거든요. 조금 지금 먹고 있어요. 와서. 그러니까 내일이면 조금 더 잘 먹을 거고요. 얘는 지금 태어났어요. 태어났는데 알이 엄청 작아요. 보시면 엄청 작죠? 엄청 작아요. 요런 알에서 지금 태어난 거죠. 보시면 요렇게 생겼죠? 세레마라고 해서 보내주셨죠? 엄청 작아요, 알이. 이 알에서 지금 태어난 겁니다. 이렇게 위아래로 흔들어 보면, 그 다음에 요 옆에 또 이제 아주 작은 알에서 하나가 더 나올 듯 합니다. 얘는 아직은 소리가 안 나고 있네요. 그러니까 약간 흐린 베이지고요. 얘는 약간 흰색에 가까운 알이네요. 아무튼 또 찍어서 보여드리도록 하겠습니다. 얘가 소리가 나긴 나요. 나는데 너무 작아서 아주 조용해요. 소리가 나긴 한데 귀엽죠? 찍찍 소리 내죠? 육축기가 오랜만에 넓어 보이네요. 와, 제가 백봉하고 청개만 하다 세레마를 하니까 훨씬 편하네요. 여러분들도 작은 종을 키워보시기 바랍니다. 반탐이라든가 세레마 그런 종이 조금 더 작죠. 1kg 미만을 키우시는 게 좋겠죠. 집에서 키워보실만 하답니다. 얘는 사이즈가 작아서 육축기에서 지금 날씨가 약간 쌀쌀해서 글쎄요, 한 3주 이상 있어야 될 듯 합니다. 이게 발이 작아서 그래서 이렇게 키우다가 나중에 스텐망에 맞으면 그때 이제 올려서 키우게 되겠죠. 어이구, 잘 울고 있네요. 네, 감사합니다. 또 찍어서 보여드리도록 하겠습니다. 순한 편인데 동작도 아주 빠르네요. 병아리는 생각보다 엄청 순하고 그리고 사람도 알아보는 편이랍니다. 그래서 키우실만 하죠. 단 응가를 좀 자주 하는 편이라 닭장이나 새장이나 뭐 이렇게 작은 종들은 그렇게 키우시면 될 것 같아요. 요즘에 닭장도 아주 가볍게 나오거든요. 그래서 지금 보시면 얘네들 닭장도 아주 가벼워요. 엄청 가볍답니다. 근데 얘네들이 막 뛰고 안에서 놀아도 전혀 관계가 없어요. 지금 보시면 닭장이 엄청 가볍고 그 다음 막 뛰고 놀아도 관계가 없으리만치 괜찮죠. 제가 밑에는 이제 비닐을 깔아서 해주고 있거든요. 많이 컸죠. 꽁지도 이제 길어졌어요. 꽁지기도 길어지고. 아무튼 얼굴 모양도 백봉인데 다 틀리죠. 조그만 녀석 한 마리가 어디야? 아, 여기 있네요. 여기. 요 녀석이 작아요. 아주 작아요. 요 녀석은 제 손에 들어오지만치 아주 작아요.
조그맣죠? 조그맣게 생겼어요. 근데 제가 가끔 이렇게 잡으실 때 날개를 딱 접어서 한번 잡아서 이렇게 날개 양쪽을 다 접어서 잡으셔야 돼요. 제 손이죠. 손만 하죠. 근데 닭마다 성격이 약간씩 틀려서 얘는 청개거든요. 근데 암탉인지 수탉인지 요 녀석이 약간 궁금하고요. 그 다음에 요 녀석도 청개죠. 백봉이 훨씬 예쁘긴 하죠. 커도 백봉은 예쁘답니다. 커도 예뻐요. 얘가 아주 작죠. 작은 종을 이제 작은 종하고 수컷하고 교배가 되면 이제 작은 종을 저는 키울 예정이라 아무튼 귀엽답니다. 세 마리가 다 암컷인데 모양이 약간씩 틀리게 생겼어요. 감사합니다. 네, 얘는 이제 청개 부화기에서 전부 태어나서 자랐죠. 근데 밑에는 이제 비닐을 깔고 물하고 모이통하고 이렇게 간격을 두고 놓으셔야지 얘네들이 모이통 안에 들어가질 않더라고요. 그다음에 모이통 하나 더 주고 그다음에 물을 하나 가득 주면 하루 종일 먹고 제가 조금 더 보충해 주면 되겠더라고요. 얘도 이제 청개죠. 네, 감사합니다.